車閘，轉音樂，前奏10個3，得一段27拍，跳4個方向，有2個 restart， 翻嚟喺12點 restart， 9點 restart， 跟住喺9點跳27拍，喺6點之後搭轉翻嚟12點開花，就係 ending。我而家無圖講解，每講一個動作係3拍計，而家開始。開右腳，右平後，左平前，環後環，前拖拍後，踏之後右落步，一踏呢度又係拖拍，一踏轉身，一弧，左平左，跟住搖擺係1、2、3，完成27拍。我哋喺9點再做埋 ending， 右平後，左平前，環後環，前後拖拍，轉身落步，一踏點拖拍，跟住一踏一轉，一弧，左平左，跟住踏轉開花，收埋進計翻嚟，就係 ending。